ప్రేక్షకులకు నమస్కారం అండి. ఇప్పుడు వర్షాకాలం కాబట్టి పిల్లలు ఆల్మోస్ట్ 100కి 70 మంది రొంప, దగ్గు, జలుబు వీటితో ఇబ్బంది పడుతున్నారు. చాలా ఎక్కువ మందికి చాలా ఎక్కువ ఉన్నాయండి. వైరల్ ఫీవర్లు కూడా ఎక్కువ ఉన్నాయి. చికెన్ గున్యా ఉంది, డెంగ్యూ ఉంది. అదేవిధంగా ఫీవర్ వచ్చి తగ్గిపోతుంది కానీ లేవలేనంత నీరసం అందరికీ కూడా, పిల్లలు, పెద్దోళ్ళు, మిడిల్ ఏజ్, ఓల్డ్ ఏజ్ అందరూ కూడా అదే చాలా విచిత్రమైన ఫీవర్స్ అన్నమాట. ఫీవర్ వచ్చి తగ్గాక కనీసం 20 రోజుల వరకు నీరసం, లేకపోతే కీళ్ళ నొప్పులు, లేకపోతే స్కిన్ అలర్జీలు, అనేక రకాల సైడ్ ఎఫెక్ట్లు వస్తున్నాయండి. చేత ఫస్ట్ ఈ సీజన్లో మనకి ఉన్న పిల్లల దగ్గులు, జలుబులు తగ్గించుకోవడానికి మనం ఈ ఎపిసోడ్ మాట్లాడుకుందామండి. ఈ ఎపిసోడ్లో చెప్తాను నేను. ఎలర్జీ అని చాలామంది పిల్లలు వస్తున్నారు. ఎందుకంటే 5 ఏళ్ళ పిల్లలు, 7 ఏళ్ళు, 12 ఏళ్ళు పెద్దోళ్ళు అందరూ కూడా ఆస్తమా కేసులు కూడా బాగా పెరిగినాయండి. ఈ ఆస్తమా కేసులు ఎందుకు పెరిగినాయి అంటే ఎయిర్లో ఉన్న పొల్యూషను ఫస్ట్ది. సెకండ్ది ఏంటంటే మనం తినే ఆహారం. ఈ రెండాటి వల్ల ఏమవుతుందంటే ఈ లంగ్స్ అనేవి సరిగ్గా పనిచేయకపోవడం వల్ల ఈ ఆస్తమా అనేది వస్తుందండి. ఈ ఎలర్జీలు డస్ట్ ఎలర్జీ అంటాం, లేకపోతే కూల్ డ్రింక్ పడదంటాం, మజ్జిగ పడదంటాం, మంచులోకి వెళ్తే పడదని, లేకపోతే మబ్బులోకి వెళ్తే పడదని, వర్షంలోకి వెళ్తే పడదని, ఇలా అనేక రకాల ఎలర్జీలు అనమాట. ఏది శ్వాస వ్యాధులు, శ్వాసకోశాల యొక్క వ్యాధులు అన్నాం మనం ఆయుర్వేదంలో. అంటే ఊపిరితిత్తుల యొక్క ఇబ్బంది అనమాట. ఈ ఎలర్జీలు పిల్లలు ఉన్నప్పుడు ఏంటంటే మనం వాటిని అశ్రద్ధ చేయటం వల్ల మీ సంతానంలో ఒక్కరికి వస్తే మిగిలిన పిల్లలకు కూడా రావడానికి అవకాశం ఉంటుంది. చాలా ఎక్కువగా పర్సంటేజ్ ఉంది. అదేవిధంగా అది తల్లిదండ్రులకు వస్తుంది. లేదు తల్లిదండ్రులకు ఉందనుకోండి, ఆ ఇంట్లో అందరికీ వచ్చేయడానికి అవకాశం ఉంది. ఈ ఎలర్జీ అనేదాన్ని ఎప్పుడూ కూడా నెగ్లెక్ట్ చేయొద్దండి. వీటి నుంచి మనల్ని మనం కాపాడుకోవాలంటే ఈ ఆహారం మార్చుకోవాలి. ఏ విధంగానే అంటే దగ్గు మొదలైంది. ఈ దగ్గు ఏం తింటే పెరిగిపోతుంది అంటే దగ్గు వచ్చిన వాళ్ళు నైట్ అయ్యేటికి ఎక్కువ పెరుగుతుందండి. రాత్రి సమయం అయ్యేసరికి సూర్యాస్తమయం అయిపోతుంది కాబట్టి వాతావరణంలో డిఫరెన్స్ వస్తుంది. సూర్యుడు ఉన్నంతసేపు, ఎండ ఉన్నంతసేపు ఏమవుతుందంటే మనుషుల యొక్క వాతం బయటపడదు. ఎప్పుడైతే సూర్యాస్తమయం అయిపోయిందో, రాత్రి మొదలైందో అప్పుడు మీ బాడీ చల్లబడటం వల్ల, వాతావరణం చల్లబడటం వల్ల మీ బాడీలో ఉన్న ఉష్ణశక్తి అంటే జఠరాగ్ని కానీ ఉష్ణం రావాల్సిన ఏ అయితే అవయవాలు ఉన్నాయో ఓజస్సు, ఆ ఓజస్సు యొక్క పని కూడా తగ్గడం వల్ల మీ శరీరంలో కఫం అనేది, వాతం అనేది పెరగడం వల్ల దగ్గున్న వాళ్ళు అందరూ ఎవరైనా సరే చూడండి నైట్ పడుకునేసరికి బాగా ఎక్కువైపోతుంది. ఎందుకు ఎక్కువ అవుతుందంటే వాతావరణం వల్ల. అప్పుడు ఏం చేయాలి, మనం వేడివేడిగా ఏదైనా తీసుకోవాలి. బాగా వేపించిన లవంగాలు ఉంటాయి చూడండి, 2 లవంగాలు బొగ్గన పెట్టుకోవడం కానీ, లేకపోతే పసుపు కొంచెం పాలల్లో వేసుకుని తాగడం కానీ, లేదా ఒక 5-6 మిరియాలు నూరుకుని వేడివేడి పాలల్లో వేసుకుని తాగడం కానీ, ఇటువంటివి చేస్తే ఏమవుతుందంటే ఈ కఫం అనేదాన్ని తగ్గిస్తుంది, వాతం అనేదాన్ని తగ్గిస్తుంది. ఎప్పుడైతే ఈ శ్లేష్మం కఫం తగ్గిందో ఈ వేడి నేను చెప్పినవన్నీ కూడా చాలా వేడి చేస్తాయి. దానివల్ల ఏమవుతుందంటే మీ లంగ్స్కి వేడి అనేది కావాలి. మెయిన్ ఎలర్జీ కానీ, ఆస్తమా కానీ, టీబీ ఉన్న వాళ్ళు ఎవరైనా సరే ఎట్టి పరిస్థితుల్లో ఏసీలో ఉండొద్దు దయచేసి. చల్లటి నీళ్ళు ఎట్టి పరిస్థితులు తాగొద్దు. కొండలో నీళ్ళు కూడా పనిచేయవు. ఫ్రిడ్జ్లో నీళ్ళు అయితే విషంతో సమానం. అదేవిధంగా చాలామందికి సీ ఫుడ్ అంటే చేపలు, రొయ్యలు, పీతలు ఇలా వాటర్లో ఉండి ఏది తిన్నా కూడా అగ్రవేట్ అయిపోతాం. అవి మానేయండి. వేరుశెనగ గుళ్ళు, డ్రై ఫ్రూట్స్, ఏదైతే ఆయిల్ తోటి కూడి ఉన్న గింజలు ఉన్న డ్రై ఫ్రూట్స్, బాదం కానీ, పిస్తా కానీ, క్యాజు కానీ, వేరుశెనగ గుళ్ళు, ఈ మనం గ్రౌండ్ నట్ అంటాం కదా, పీనట్స్, ఇవి తినటం వల్ల ఏమవుతుందంటే ఈ బలమైన అన్నట్లో పైచం ప్లస్ ఆయిలీగా ఉంటుంది కాబట్టి దగ్గు చాలా ఎక్కువైపోతుందండి. అందుకు ఇలాంటి ఫుడ్ని అవాయిడ్ చేయడం ఫస్ట్. అదేవిధంగా ఇంట్లో మిగిలిన వాళ్ళకి రాకుండానే ముందరే జాగ్రత్త పడడం అనేది చాలా ఇంపార్టెంట్ అండి. ఇక్కడ మీరు ఇమీడియట్ రిలీఫ్ కావాలి. పిల్లలది మిగిలిన వాళ్ళకి స్ప్రెడ్ అవ్వకూడదు అంటే ఏం చేయాలంటే నైటు ఆ పిల్లల్ని పడుకోబెట్టేటప్పుడు మన ఇండియన్ కౌగీ తీసుకోండి. అంటే మన దేశీయ ఆవులు అంటాం కదా, మోపురం ఉన్నాయి, వాటి యొక్క నెయ్యి చాలా చోట్ల దొరుకుతుంది. ఇది నేను గత వీడియోలో చాలాసార్లు చెప్పాను.
ఈ పిల్లలు చదువుకునే పిల్లలు ఏమవుతుందంటే స్కూల్కి వెళ్ళేటప్పటికి అక్కడ వాళ్ళకి ఫీవర్ ఉండొచ్చు, రంప దగ్గు ఉండొచ్చు. అది వెంటనే వీళ్ళకి అంటుకోవడం, వీళ్ళు ఇంటికి పట్టి రావడం, ఇంట్లో వాళ్ళు అమ్మకి రావడం, ఇలా ఇది ఈ రొటేషన్ అనేది జరిగిపోతూ ఉంటుందండి, కంటిన్యూ ఉంటుంది ఒక 5-6 నెలలు మళ్ళీ శీతాకాలం వెళ్ళే వరకు. అందుకు మీరు ఏం చేస్తారంటే మీ పిల్లలకు కొంచెం ఒకసారి వేడి శరీరం కాకపోతే ఒక చిటికిడి పసుపు వేసి ఇవ్వడం, కొంచెం కూరలో వెల్లుల్లిపాయలు జాగ్రత్తగా నేతిలో వేపించిన ఈ కూరలో వేసి ఆ కూరలో బాగా ఉడికాక 1-2 వెల్లుల్లిపాయలు తినేలాగా అలవాటు చేయడం, కొంచెం పెప్పర్ లాంటిది వేయటం లైట్గా కూరలో కానీ ఇంకోటి కానీ. లేదు ఉదయం మీరు పల్లెటూరులో ఉన్నారు లేకపోతే ఎక్కడ ఉన్నప్పుడు ఏం చేస్తారంటే మీరు అక్కడికి వెళ్ళి పల్లెటూరులో ఉన్నప్పుడు కొంచెం తులసి ఆకులు అవి దొరుకుతాయి కదండి, ఆ తులసి ఆకులు బాగా నలిపి కాసిన ఆకులు పోసుకొని శుభ్రంగా కడిగి నలిపి ఆ తులసి రసం, తేనె ఈ 2 కలిపి పిల్లలకి రోజు నాకించారనుకోండి చాలా బాగా పనిచేస్తుంది. అదేవిధంగా తేనె, నిమ్మరసం కూడా ఇవ్వండి ఒక పూట తులసి రసం అవి ఇచ్చిన. కొంచెం పెద్ద వయసు వాళ్ళు వీళ్ళకి పర్వాలేదు అనుకున్న వాళ్ళకి మీరు అల్లం రసం కూడా కొద్దిగా కలపొచ్చు. అందులో ఏం చేస్తారండి, ఇన్ని తులసి ఆకులు తీసుకుని ఆ తులసి ఆకులు బాగా నలిపి గుడ్డలో వేసి పిండండి, ఎంత వస్తే అంత. లేదు తేనె, తులసి ఆకులు కొద్దిగా నీళ్ళు వేసి బాగా నూరండి, గుడ్డలో వేసి పిండేయండి, అది నాకించేయండి పిల్లల చేత. చాలా చక్కగా లంగ్స్ శుద్ధి అవుతాయి. మన ఏదైతే కంఠం, గొంతుక ఈ గుండెలో ఉన్న శ్లేష్మం అంతా కిందకి దిగిపోతుంది, రిలీఫ్ ఫీల్ అవుతారు. పెద్దవాళ్ళకైతే అల్లం రసం కూడా కలపండి అందులో. చిన్నపిల్లలు అంటే అల్లం రసం కలిపితే ఘాటు కాబట్టి తినలేరు, చాలా ఇబ్బంది పడతారు, వాళ్ళని ఇబ్బంది పెట్టద్దు. కొంతమంది పప్పు నూనె పోస్తారు పూర్వం, కొంతమంది కొబ్బరి నూనె వేసేవారు. నాటావు నెయ్యి చేసినంత అద్భుతాలు ఈ 2 చేయలేమండి. ఇవి కూడా రిలీఫ్ ఇస్తాయి, చాలా రిలీఫ్ వస్తుంది. మా చిన్నప్పుడు అంతా మాట్లాడితే రొంప పడితే గవ్వబయలు కొబ్బరి నూనె 2-3 చుక్కలు పోసేసుకుని పడుకునేవాళ్ళం, లేదా పెద్దవాళ్ళని పిలిచి పోసేయమనేవాళ్ళం, తగ్గిపోయేది, ఆరిపోయేది ఉదయానికి, ఆ శ్లేష్మం అంత అలా ఉండేది కాదు అలాగా. కానీ ఆవు నెయ్యి అనేది ఏం చేస్తుందంటే మీ పిల్లల యొక్క కంటి చూపుని పెంచుతుంది, వాళ్ళ తెలివితేటలు పెంచుతుంది, ఎలర్జీ అనేది వాళ్ళ బాడీలోకి రానివ్వదు. అందుకు ఏం చేస్తారంటే గోరువెచ్చగా చేసి కొంచెం డ్రాప్స్ వేసి సీసాలో దేంట్లోైనా పోసుకుని వేడి నీళ్ళలో పెడితే కొంచెం కరుగుతుంది కదా, కరిగిన దాన్ని ఒక్కొక్క చుక్క 2-3 చుక్కలు వయసుని బట్టి పెద్దవాళ్ళు పిల్లలు అందరూ వేసుకోవచ్చండి. ఇది ఎంత మిరకిల్ అంటే ఇది మీ బ్రెయిన్కి చల్లదనాన్ని ఇస్తుంది, కంటి చూపు బాగుంటుంది. అదేవిధంగా మీ ఊపిరితిత్తులు చాలా బాగా తయారవుతాయి. ఎప్పుడైతే ఊపిరితిత్తులు ఆరోగ్యంగా తయారైనాయో పిల్లలు తెలివితేటలు పెరుగుతాయండి. వాళ్ళు 4 గంటలు చదువుని 1 గంటన్నరలో చదివేస్తారు. ఇన్ని రకాలైన మిరకిల్స్ ఈ ఆవు నెయ్యి అనేది చేస్తుంది. అందుకు మీరు ఈ ఆవు నెయ్యి అనేది పిల్లలు పెద్దలు అందరూ కూడా 3 డ్రాప్లు వేసుకుని పడుకోవడం అలవాటు చేసుకోండి. అది మీ పిల్లోడు తెలివిగా ఉండాలి, లేకపోతే కంటి చూపు బాగుండాలి, వీడికి రేపొద్దున కళ్ళజోడు రాకూడదు అనుకుంటే నేను చెప్పింది తప్పనిసరిగా పాటించండి. అర్థమైంది కదండి. ఈ ఆవు నెయ్యి అనేది అంత అద్భుతంగా పనిచేస్తుంది అనమాట. పెద్దవాళ్ళు అయితే ఏం చేస్తారంటే రొంప దగ్గు వస్తే సాధ్యమైనంత వరకు ఇటువంటి ఏయో తాళిసాది చూర్ణం అని ఆయుర్వేద షాపుల్లో కూడా దొరుకుతుంది, అది తెచ్చుకుని వేసుకోండి, చాలా బాగా పనిచేస్తుంది. ఈ దగ్గు నిద్ర రావట్లేదు అనుకున్నప్పుడు ఏం చేస్తారంటే కరక్కాయ ముక్క కూడా పనిచేస్తుందండి. కరక్కాయని ఏం చేస్తున్నారంటే పచ్చికాయ పెట్టుకుంటున్నారు, పెట్టుకోకూడదు. దాన్ని పొయ్యి మీద ఒకసారి ఏ సూదికైనా గుచ్చి కాల్చండి, పట్టగారితో పట్టుకుని కాల్చండి. కొంచెం పైన కొంచెం బ్రౌన్ కలర్ వచ్చిన తర్వాత దాన్ని కిందకి తీసి దానిపైన ఏమన్నా మాడిపోతే గోకేసి దాన్ని ముక్కలు కొట్టి ఆ కాలిన ముక్కను బొగ్గన పెట్టుకోండి, చాలా బాగా తగ్గుతుంది దగ్గు. అర్థమైంది కదండి. ఇలాగా ఈ వర్షాకాలం కొన్ని జాగ్రత్తలు తీసుకుని మీ ఎలర్జీ అనేది కనుక మీరు పెర్మనెంట్ క్యూర్ చేసుకోకపోతే మీ పిల్లలతో సహా ఇంట్లో అందరికీ కూడా ఎలర్జీ వస్తుంది. ఎలర్జీ రావడం వల్ల ఊపిరితిత్తుల్లో యొక్క కెపాసిటీ తగ్గి ఆక్సిజన్ కెపాసిటీ తక్కువ ఉండటం వల్ల బాడీ అంతా ఆక్సిజన్ ఫ్లో ఉండదు. ఎప్పుడైతే బాడీ అంతా ఆక్సిజన్ ఫ్లో లేదో అనేక రకాలైన రోగాలు, వ్యాధులు వస్తాయి. అదేవిధంగా ఆక్సిజన్ అనేది బ్రెయిన్కి అందటం వల్ల మీ తెలివితేటలు కూడా బాగా పెరుగుతాయి, మీరు రైట్ డెసిషన్ తీసుకోగలరు, డెసిషన్ తీసుకునే కెపాసిటీ కూడా పెరుగుతుందండి. పిల్లలు చదువు కూడా చాలా బాగా చదువుతారు, జ్ఞాపక శక్తి అద్భుతంగా పెరుగుతుంది. ఇన్ని రకాలైన మీ శరీరానికి మూలాధారమైన శ్వాస ఏదైతే ఉందో, ఏదైతే ప్రాణవాయువు ఉందో ఆ ప్రాణవాయువుని జాగ్రత్తగా కాపాడుకోవాలంటే మీ ఊపిరితిత్తుల్ని చాలా ఆరోగ్యంగా ఉంచుకుని అన్ని ఎలర్జీల నుంచి బయటపడటానికి ప్రయత్నించండి. ఎలర్జీ అనేది చిన్న వ్యాధి కాదు, దానివల్ల అనేక రకాలైన వ్యాధులు వస్తాయి. ఇమ్యూనిటీ హయ్యెస్ట్ కోల్పోతారు మీరు ఎలర్జీ ఉండటం వల్ల.
అసలు ఇమ్యూనిటీ ఉండదు ఆ పిల్లల్లో కానీ పెద్దల్లో కానీ. ఎందుకు ఉండదు అంటే మీ బాడీ ఆక్సిజన్ తీసుకోవట్లేదు, మీ లంగ్స్ సరిగ్గా తీసుకోవట్లా, కావాల్సినంత సప్లై మీ బాడీకి ఇవ్వట్లేదు. అవి ఇవ్వనప్పుడు ఏమవుతుందండి, టోటల్ బాడీ ఆర్గాన్స్ అన్నీ వీక్ అవుతాయి. దానివల్ల అనేక రకాల ప్రాబ్లమ్స్, ఇబ్బందులు వస్తాయండి. అందుకు ఎట్టి పరిస్థితుల్లో ఎలర్జీ అనేదాన్ని మీరు నెగ్లెక్ట్ చేయొద్దు, ఇమ్మీడియట్గా అవాయిడ్ అయ్యేలా చూసుకోండి. మంచి ఆహార నియమాలు పాటించండి, నేను చెప్పిన చిట్కాలు కూడా పాటించండి. 90% దూరం అయిపోతాయండి. అంతకంటే క్రానిక్ ఉంటే మంచి మందులు ఉంటాయి, అనేక రకాలు ఉన్నాయి, అవి వాడుకుని జాగ్రత్తగా ఉండండి. అందుకు ఎలర్జీ అనేదాన్ని దయచేసి నెగ్లెక్ట్ చేయొద్దు. వెంటనే జాగ్రత్త తీసుకొని దాన్ని తగ్గించుకోమని కోరుకుంటా ఈ వీడియో చేస్తున్నానండి. నమస్కారం.